안녕하세요. 요남입니다. 박심입니다. 오늘은 저희가 평소에 엄청 자주 먹는 메뉴인데 저희 집의 집밥 메뉴입니다. 이게 저희가 한 번씩 시켜 먹는 건데 저희 인터넷에서 주문하는데 이게 굉장히 맛있더라고요. 쭈꾸미 볶음인데 쭈꾸미 볶음에다가 이렇게 콩나물 넣어서 비벼서 먹으면 맛있을 것 같아가지고 준비했고요. 그리고 우리 가족이 다 좋아하는 도토리 묵사발. 냉면 육수로 넣고 이렇게 간단하게 할 수 있는 묵사발 만들어서 이렇게 준비했습니다. 오늘도 맛있게 잘 먹겠습니다. 소주 한잔 해야죠. 네. 오늘 매운 거 먹는다고 머리띠 준비했습니다. 잘 어울리시네요. 네. 땀이 날 거를 예상. 자, 오늘 한 잔씩만 먹읍시다. 오케이. 막걸리를 준비했어야 되나? 묵사발 한 그릇 드리죠. 와. 좀 섞어야 돼요. 어우. 이게 냉면 육수로 탁 넣고 하면 진짜 간단하고 여름에 맞아. 시원하게 그냥 사르르 멀려서 해도 맛있고 참 좋아. 냉면 육수 나와가지고 진짜 간편하게 그지 먹을 수 있다. 냉면 육수 없으면은 또 거기 멸치 육수 뽑아가지고 막 식초 넣고 뭐 이것저것 넣고 간 또 귀찮거든. 오, 야채도 우기 시장에서 산 거라서 정말 맛있을 거야. 자, 국물도 감사합니다. 자, 맛있게 드세요. 네, 잘 먹겠습니다. 아주 좋습니다. 이렇게 싸 먹으세요. 네, 아이고, 야, 너무 맛있겠다. 아이고, 콩나물에서 물이 많이 나왔네. 마요네즈 찍어가지고. 이거 뭐 최고지 뭐. 맛있겠다. 맛있다. 이 집 쭈꾸미 잘해, 진짜. 우리 진짜 여기 많이 시켜 먹잖아. 캠핑 갈 때도 잘 챙겨가고. 벌써 이런 게 생각나는 계절이 됐어. 와, 이거 콩나물이랑 먹으니까 너무 맛있는데. 너무 맛있다. 매콤한 맛도 괜찮다, 그지? 별로 안 매운데. 응. 조금 있으면 매워질라나. 짜기까지는 별로 안 매워. 우리 항상 보통 맛으로 먹어. 혀가 조금 맵기는 맵다. 뒤에 살 오네. 계란에 또 쓱쓱 비벼가지고 한 입 먹으면 또 맛있죠. 진짜 좀 맵다.
당귀가 있어서 가져왔는데 잘 어울릴지 모르겠네. 잘 어울릴지 제가 먼저 시험적으로 한번 먹어보겠습니다. 과연 당귀랑 어울릴까? 일단 나는 당귀를 좋아하니까 나쁘진 않은 것 같은데 향이 너무 강해가지고 이제 얘들 맛이 다 묻혀버리네. 맛있네요. 밥도 조금 넣어보자. 콩나물랑 쭈꾸미 너무 잘 어울리지. 와, 마요네즈는 꼭 먹어야 될 것 같아. 맞아. 근데 물이 너무 많이 생겼어, 콩나물 때문에. 아, 맛있다. 자, 파김치도 하나 딱 올려서. 와, 이거 진짜 비빔밥으로 먹으니까 진짜 맛있는데. 마요네즈 살짝 넣어봐. 아. 마요네즈 조금 넣어가지고 비벼 먹어봐. 어허. 더 부드럽고 맛있을 거야. 야. 배우신 분인 풀이시군요. 아, 다 알아요. 응? 맛있지? 흐리 맛있지? 와. 마요네즈 진짜 필수라니까. 와, 근데 마요네즈 들어가니까 너무 맛있는데. 이 맛이지. 살찌는 거는 다 맛있어, 원래. 마요네즈 찍어 먹으니까 많이 매운지 모르겠다. 그치? 우리가 먹을 수 있으면 웬만하신 분은 다 드실 거야.
근데 우리 캠핑 가면 이거 한 팩에 그 냉동 삼겹살 아니 뭐지 대패 삼겹살 그거 넣어서 이렇게 먹잖아. 그렇게 먹으면 맛있잖아. 그지? 맛있지. 아 매워 이게.